In the previous lesson, we discussed about the simple sentence, compound sentence and complex sentence. What is meant by simple sentence? Subject and verb with meaning is called the simple sentence. In compound sentence, it is called fam voice. Fam voice madhyalo independent class. Rendu independent class madhyalo fam voice. F for fan, A and N, nor, O or yet, so, alanti madhyalo vache coordinating conjunctions. Next is complex sentence. Complex sentence ki one independent class and one dependent class madhyalo while, after, mundara ravachu, middle lo ravachu. Alanti vache dani complex sentence antaru. Now we are going to, in the previous lesson I told you to learn the saving the birds, underline the hard words and girl. Okay children, now we are going to the beautiful lesson. All must learn manamu birds ni ela save cheyalo first manam vindam. How can we show our kindness towards birds and animals? Ela chupichagalamu ani matalu ravu chetalu ravu em lo kani ela save cheyachu ela help cheyachu chudam. Do birds and animals really need freedom? Naniki freedom ka. Yes, for every animal or bird we want freedom, except but tigers. Wild animals ki matram goddu, migitha animals ki matrame free ga undali. Okay, should we put them in cages? Dani kuda ippudu kuda ippudu for example maname unnam na oka pilla small bird, small child should. స్మాల్ జైని ఎప్పుడు మన అరిచి ఏ కిప్ క్వైట్ సైలెంట్ ఉండు అని ఒక డోర్ లాక్ చేసేస్తున్నామంటే అతను ఏమైపోతాడు, ఫ్రీగా ఉండలేడు కదా. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఎవరైనా ఫ్రెండ్స్ ఉన్నారు మనకు, ఎవరైనా తెలిసిన వాళ్ళు కనుక తెలిసిన కొంచెము ఫస్ట్ అఫ్రైడ్ అవుతాం, భయపడతాం, తర్వాత బాగా ఫ్రీగా ఉంటాం కదా. కాబట్టి అందరికీ ఆల్ ఆఫ్ యూ మస్ట్ బీ ఫ్రీ. ఓకే, డూ యూ లైక్ టు హ్యావ్ పెట్స్? మీకు పెట్స్ అంటే ఇష్టమా? యాస్, all members like pets, dog, cat, parrot, rabbit, like this. Which animal or bird would you like to have as a pet? Ye pet kavalanukunaru meeku andariki, all of you children, which bird do you like as a pet? I like parrot, dog. For you, you have so many. If you are interested in that bird, you are interested. Evariki em ishtamo adi valaki interest untundi. Next step, some birds and animals are killed basically for their flesh and skin. Some birds ante konni birds kani, for eagle, eagle tintundi kada nana, animals wa tiger alantivi konni em tintayi, flesh, maamsam, skin kosam tintayi. Name a few of them. Which bird according to you is the most beautiful bird? Andanga unde bird edi nana, all of you know that it is parrot. It is green in color and has red beak. You can help many birds quench their thirst by placing bowls of water on your terrace, especially in summer. Ella manamu deellanu help chestamu ante easy em chestam, animals ki konni water teeskochi mana terrace paina kani flowers mana balcony kada akkada pette birds vachi water taguthayi, ala manamu help cheyochu. Now let us get to know about a man who helped little baby birds called robins. Yes, ee lesson lo ok robin birds ni help chesadanta. What is the name of the bird? Robin. Little birds, chinna birds ni ela help chesado chudam. The robins are small cute birds, chaala chinna ga untay anta nana. 12 to 14, how much ma? 12 to 14 centimeters, and weight how much ma? 16 to 17 grams. 16 to 17 grams and 12 to 14 centimeters weight. This is the weight. Okay children, next. It was a rainy season and every place in Karnataka was wet and green. In a small beautiful village there were 4 friends. Rainy season. Yes, season under na. They inform rainy season. What is the name of the rainy season? Place in Karnataka. Ekkada na? Karnataka. Wet ante enti? Thadi. Wet ante enti na? Thadi.
డ్రై అంటే తడి లేకోకుండా ఉండదని డ్రై అంటాం. ఆపోజిట్ ఆఫ్ వెట్ ఈస్ డ్రై, ఆపోజిట్ ఆఫ్ వెట్ ఈస్ డ్రై. ఎస్, బ్యూటిఫుల్ విలేజ్ వాట్ ఇట్ ఇస్, బా చాలా అందంగా ఉంటుంది నాన్న. విలేజ్ బాగుంటుంది కదా నాన్న, లేక్ ఉంటుంది, ట్రీస్ ఉంటాయి, హ్యాపీగా ఉంటుంది క్లైమేట్. దే వేర్ ఫోర్ ఫ్రెండ్స్. హౌ మెనీ ఫ్రెండ్స్ నాన్న? ఫోర్ ఫ్రెండ్స్. దే వేర్ ఆల్ కార్పెంటర్స్. కార్పెంటర్స్ అంటే మన అర్మాలు వుడెన్ వర్క్తో చేసేటివన్నీ చేసేది ఎవరు నాన్న? కార్పెంటర్. ఎవరు చేస్తారు నాన్న? కార్పెంటర్. దే యూస్ టు గో టు నియర్ బై ఫారెస్ట్ బై రైడింగ్ ఆన్ హార్స్ బ్యాక్. వాళ్ళు ఎక్కడికి వెళ్తారంట? ఫారెస్ట్కి వెళ్తారంట. బై రైడింగ్ ఆన్ హార్స్ బ్యాక్, చూసారా, హార్స్ పైన ఎక్కారు. టు ఫెచ్ వుడ్ ఫర్ మేకింగ్ ఫర్నిచర్. ఫెచ్ అంటే వుడ్ కోసం వెతికి ఏం చేస్తారు? దాంతో ఫర్నిచర్ చేస్తారు. వుడ్తోనే కదా నన్ను ఫర్నిచర్ చేసేది. యు నో నో, ఇట్ ఈస్ మేడ్ అప్ ఆఫ్ వుడ్. ఇట్ ఈస్ మేడ్ అప్ ఆఫ్ వుడ్. సీ హియర్, దిస్ ఈజ్ ఆల్సో మేడ్ ఆఫ్ వుడ్. డస్టర్ ఈజ్ ఆల్సో మేడ్ ఆఫ్ వుడ్. నెక్స్ట్, ఇట్ వాజ్ ఎట్ అనదర్ డే వెన్ ద ఫోర్ ఫ్రెండ్స్ రోడ్ అలాంగ్ వన్ బిహైండ్ ద అదర్ టు ద ఫారెస్ట్. ఒకరి తర్వాత ఒకరు వెళ్తూ ఉన్నారు. దే హ్యాడ్ బీన్ ఎ రెయిన్ జస్ట్ దెన్ అండ్ గ్రౌండ్ వాజ్ వెరీ సాఫ్ట్. అప్పుడే వాన పడి ఎలా ఉందంట? గ్రౌండ్ వాజ్ వెరీ సాఫ్ట్, నా తగుందంట. వాటర్ వాజ్ డ్రిప్పింగ్ ఫ్రమ్ ద ట్రీస్. వాటర్ అంటే చెట్ల నుంచి వాటర్ అని సౌండ్ వస్తా ఒక్కొక్క చుక్క పాడుతూ ఉందన్నమాట. అండ్ గ్రాస్ వాజ్ వెట్, గ్రాస్ గడ్డి కూడా వెట్. వెట్ అంటే తడిగా ఉంది. దే రోడ్ స్లోలీ అండ్ చోక్డ్ అండ్ లవ్ స్లోలీ. వాళ్ళు ఏం చేస్తున్నారు? మెల్లిగా మాట్లాడుకుంటా నవ్వు. లాఫ్డ్ మీన్స్ నవ్వడం. లాఫ్డ్ మీన్స్ నవ్వడం. యాజ్ దే వేర్ ప్యాసింగ్ త్రూ అన్ ఆర్చర్డ్ ఆఫ్ స్మాల్ ట్రీ. ఆర్చర్డ్ అనేది ఒక స్మాల్ ట్రీ అనుకుంటున్నా. ఆర్చర్డ్ ఒక ట్రీ. వాట్ ఈస్ ద నేమ్ ఆఫ్ ద ట్రీ? ఆర్చర్డ్ ఆఫ్ స్మాల్ ట్రీస్. దే హియర్డ్ ఫ్లటరింగ్ సౌండ్ మోర్ ద వింగ్స్ క్విక్లీ. ఫ్లటరింగ్ అంటే ఈకలు ఇట్లా వేసుకుంటా ఉండేంటి సౌండ్ ఓవర్ ద హెడ్స్. ఇది ఒక చూసారా, ఫ్లటరింగ్ ఇట్లా ఎగురుకుంటా ఉండే ఫ్లటరింగ్. వాట్ ఈస్ మీన్ మా ఫ్లటరింగ్? సౌండ్ ఓవర్ దేర్ హెడ్స్ అండ్ వీక్ షార్ప్ అండ్ సౌండ్. చూడండి, ఫీబుల్. చూడమ్మా, ఫీబుల్ అంటే వీక్. ఫీబుల్ అంటే ఏంటన్నా? వీక్. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ ద ఫీబుల్? వీక్. అండ్ చిర్పింగ్, షార్ప్ అండ్ షార్ట్ సౌండ్. చిర్పింగ్ అంటే ఏంటన్నా? షార్ప్ అండ్ షార్ట్ సౌండ్ చేసుకుంటా ఇన్ ద గ్రాస్ బై ద రోడ్ సైడ్. రోడ్ సైడ్ ఇలా ఉన్నాయన్నమాట. స్టిత్ స్టిత్ కేమ్ ఫ్రమ్ ద లీఫీ బ్రాంచెస్ అబౌవ్ దెమ్. ఒక సౌండ్ వచ్చిందంట, స్టిక్ స్టిక్ అని సౌండ్ వచ్చిందంట. ఇది మదర్ బర్డ్, ఇవి బేబీ బర్డ్స్. చిప్ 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 కేమ్ ఫ్రమ్ ద వెట్ గ్రాస్. ఒక గ్రాస్, వెట్ గ్రాస్ నుంచి చిప్ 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 వస్తామండి. ఇక్కడ వచ్చేసి స్టీ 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 అని సౌండ్ వస్తుంది. స్టిత్ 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 అని వస్తుంది. ఇక్కడ నుంచి ఏమొస్తుంది? చిప్ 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 ఫ్రమ్ ద వెట్ గ్రాస్. వాట్ ఈస్ ద మ్యాటర్ హియర్? ఏమైంది అని ఆస్కర్ ద ఫస్ట్ ఫ్రెండ్. ఫస్ట్ ఫ్రెండ్ అడిగాడంట, హూస్ నేమ్ వాజ్ శోభన్. అతని పేరు ఏం పేరు నాన్న? శోభన్. హో, ఇట్స్ ఓన్లీ సమ్ రాబిన్స్. ఇవి రాబిన్స్. దీని వాట్ ఈస్ ద నేమ్ ఆఫ్ ద బర్డ్? రాబిన్స్. సెట్ ద సెకండ్ ఫ్రెండ్, హూస్ నేమ్ వాజ్ శరత్. సెకండ్ ఫ్రెండ్ నేమ్ ఏం పేరు నాన్న? శరత్. ఫస్ట్ నేమ్ నాన్న? వాట్ ఈస్ ద ఫస్ట్ నేమ్? వాట్ ఈస్ ద ఫస్ట్ నేమ్? వాట్ ఈస్ ద ఫస్ట్ నేమ్? ఫస్ట్ ఫ్రెండ్ నేమ్ ఇస్ శోభన్. సెకండ్ ఇస్, సెకండ్ ఇస్ వాట్ నా? లవ్లీ, షార్ప్. నెక్స్ట్, ద స్టార్మ్ వాజ్ బ్లోన్ టూ ఆఫ్ ద లిటిల్ వన్స్ అవుట్ ఆఫ్ ద నెస్ట్. స్టార్మ్ అంటే గాలి. ఏమైపోయింది? టూ లిటిల్ వన్స్ కింద వేసేసాయన్నమాట. చూడండి, నెస్ట్లో నుంచి కింద పడ్డాయి. దే వేర్ టూ యంగ్ టు ఫ్లై అండ్ ద మదర్ బర్డ్ ఈస్ మేకింగ్ ఏ గ్రేట్ ఫిష్ వన్స్ నీడ్. ఫస్ట్ అంటే ఏంటన్నా? వన్స్ నీడ్. ఒకరి నీడ్ కోసం అరుస్తూ ఉందన్నమాట మదర్ బర్డ్ యంగ్ వన్స్ కోసం. వాళ్ళకి ఇంకా రెక్కలు రాలేదు కదా నాన్న. రెక్కలు రాలేదు వల్ల ఏం చేస్తాయో అడుస్తూ ఉన్నాయి మా పాపం.
The motherhood is making great one's need. Vera vala help kos madutha undi. What a pity. Pity means daya. Pity ante daya. They will die down here in the grass, said the third friend. What is the name of the third friend? Rajini. What is the third friend name, ma? Rajini. What is the third friend name? Rajini. Next friend is Rajini. Oh, well, they were just birds. Why should we bother? ఏమన్నాడంట, అవి పక్షులే కదా, బాధర్ దాని గురించి ఎందుకు ఆలోచించాలి అన్నాడంట. Yes, why should we ask? Shobhan, the three men as they passed looked down, saw the little birds fluttering in the cold wet grass. వాళ్ళిద్దరూ వెళ్తూ ఉన్నారంట, వాళ్ళ ముగ్గురు వెళ్తూ ఉన్నారంట, వాళ్ళని చూసినా కూడా వదిలేసి వెళ్ళిపోతూ ఉన్నారు. దే సా ద మదర్ రోబిన్ ఫ్లయింగ్ అబౌట్ అండ్ క్రైయింగ్ టు మేట్. ఏం చేస్తుంది, వాళ్ళ మదర్ బర్డ్ అరుస్తూ ఉంది. మేట్ అంటే ఫెలో, అంటే వేరే వాళ్ళ కోసం. రిలెంట్లెస్లీ మీన్స్ కంటిన్యూస్లీ. రిలెంట్లెస్లీ మీన్స్ కంటిన్యూగా అడుస్తూనే ఉందన్న. అంటే ఆల్ ఆఫ్ యూ అంతే. మేట్ అంటే తన ఫెలో దానికోసం కానీ, వేరే హెల్ప్ కోసం కానీ అడుస్తూ ఉంది, కాలింగ్ ఫర్ ఇట్. Yet they rode on, talking and laughing as before in few minutes. మాట్లాడుకుంటూనే ఉన్నారంట. దే హాడ్ ఫర్గెటెన్ అబౌట్ ద బర్డ్స్. బర్డ్ గురించి మర్చిపోయారు. నెక్స్ట్, యాజ్ దే మూవ్డ్ ఆన్ ద ఫోర్త్ మ్యాన్ హూ వాజ్ సైలెంట్ టిల్ దెన్ స్టాప్డ్ టు లుక్ అట్ ద బర్డ్స్. ఫోర్త్ మ్యాన్ సైలెంట్ అయిపోయి స్టాప్డ్ టు లుక్ అట్ ద బర్డ్స్, చూడడం మానేశాడని చూస్తూ ఉన్నాడు. హిస్ నేమ్ వాజ్ సుందర్. హీస్ ద హీరో సుందర్. వాట్ ఈస్ ద నేమ్? సుందర్ ఈస్ ద ఫోర్త్ పర్సన్. వీళ్ళంతా వెళ్ళిపోయారు కదా, ఫస్ట్ సెకండ్ థర్డ్ పర్సన్స్ వెళ్ళిపోయారు, అండ్ ద ఫోర్త్ పర్సన్ సుందర్ ఈస్ ద సుందర్. యాజ్ ద మూడ్ యాజ్ ద ఫోర్త్ మ్యాన్ హూ వాజ్ సైలెంట్ టిల్ దెన్ స్టాప్ టు లుక్ అట్ ద బర్డ్. హిస్ నేమ్ వాజ్ సుందర్. He got down from his horse and very gently took the little ones up in his big warm hands. ఏం చేశాడు, గుర్రం నుంచి, హార్స్ మీన్స్ గుర్రమే కదనా, ఆ గుర్రం నుంచి తీసి తన చేతితో బిగ్ వార్మ్ హ్యాండ్స్ ఆ రెండు దాన్లను తీసుకున్నాడు చేతిలో. దే డిడ్ నాట్ సీమ్ ఫ్రైట్ అండ్ అవి భయపడలేదు. దే చర్ప్ సాఫ్ట్లీ, అవి చేతుల పైన పెట్టుకొని అవి ఇట్లా ఇట్లా అట్లా అంటున్నాయి. దే చిమ్ సాఫ్ట్లీ యాజ్ హీ న్యూ దే ఆర్ సేఫ్. అతను అవి ఏమనుకున్నాయి, అబ్బా నేను సేఫ్గా ఉన్నాము అనుకున్నాను. నెవర్ మైండ్ మై లిటిల్ ఫెలో సెన్స్ ఉంద, మీరేం బాధపడద్దు అంటాను. ఐ విల్ పుట్ యువర్ బ్యాక్ ఇన్ యువర్ ఓన్ కోజీ లిటిల్ బెడ్. కోజీ లిటిల్ బెడ్ అంటే మీ మమ్మీ బెడ్లో వేస్తాను అని. దెన్ హీ లుక్ కుడ్ అప్ టు ఫైండ్ ద నెస్ట్ బ్రబ్ విచ్ దే హ్యాడ్ ఫాలన్. ఇట్ వాస్ హై, మచ్ హై దాన్ హీ కుడ్ నాట్ రీచ్. అవి బర్డ్స్ ఉన్నాయి కదా, చాలా హైగా ఉన్నాయి నాన్న ఈ బర్డ్స్. వాళ్ళ మదర్ నెస్ట్ చాలా పైన ఉన్నాయి అన్నమాట. ఫార్చునేట్లీ అదృష్టం సుందర్ కుడ్ క్లైమ్. అదృష్టం కొద్దీ సుందర్ చెట్టు పైకి ఎక్కేశాడు. సిర్ క్లైమ్ మేనీ ట్రీస్. హీ వాజ్ ఏ బాయ్. ఇతనికి బాగా అలవాటు ఉంది, చాలా చెట్లు ఎక్కాడు అనమాట చిన్నప్పటి నుంచి, బాగా అలవాటు ఉంది బాయ్. హీ పుట్ ద బర్డ్ సాఫ్ట్లీ వన్ బై వన్. ఆ చేతిలో పెట్టుకొని చూసారా, వన్ బై వన్ నెక్స్ట్ పైన పెట్టాడు. ఇన్ టు దర్ హోమ్ లిటిల్ హోమ్ వాళ్ళ మమ్మీ కాడ చేర్చాడు. టూ అదర్ బేబీస్ వేర్ దే వర్ హ్యాడ్ ఫాలన్ అవుట్. దే ఆర్ హగ్డ్ డౌన్ టుగెదర్ అండ్ వేర్ హ్యాపీ ఇన్ ద నెస్ట్. వాళ్ళ మమ్మీని హగ్ చేసుకొని దేర్ మదర్ వింగ్స్, వాళ్ళ మమ్మీ ఒడిలో హ్యాపీగా ఉన్నారు. మీరు కూడా అంతే కదా, నేను ఎక్కడికైనా పోయినా అంత పోయినా కూడా వాళ్ళ మమ్మీ కాడికి వచ్చేసరికి హ్యాపీగా ఫీల్ అవుతారు కదా, అట్లా ఈ బర్డ్స్ కూడా వాళ్ళ మమ్మీ కాడికి వచ్చేసరికి చాలా చాలా హ్యాపీగా అయిపోయినాయి అంటారు అలా. సూన్ దేర్ త్రీ ఫ్రెండ్స్ హూ హ్యాడ్ రైడ్ అండ్ హెడ్ స్టాప్డ్ అట్ ఏ స్ప్రింగ్ టు గివ్ దేర్ హార్స్ వాటర్. వీళ్ళ త్రీ ఫ్రెండ్స్ ఎక్కడికి వెళ్ళారంట, స్ప్రింగ్ వాటర్ కాడికి వెళ్ళారంట. వాటర్ తర్ వెరీ సుందర్ ఆస్కడ్ రజని. రజని అడిగంట, సుందర్ రెడీ అన్నాడు. దే వర్ సర్ప్రైజ్ టు ఫైండ్ హీ వాజ్ నాట్ విత్ దెమ్. అతను సర్ప్రైజ్, ఎక్కడున్నాడు అతను. సో అప్పుడు ఏమన్నాడంట శరత్, ఖచ్చితంగా అతను బర్డ్స్ కాడే ఉంటాడు. ఐఎమ్ షూర్ హీ హాస్ స్టాప్డ్ టు టేక్ కేర్ ఆఫ్ దెమ్. వాళ్ళని కేర్ చేసుకోవడానికి పోయి ఉంటాడు. ఇన్ ఏ ఫ్యూ మినిట్స్ సుందర్ జాయిన్డ్ దెమ్. సుందర్ వచ్చాడు. హిస్ షూస్ వేర్ కవర్డ్ విత్ మడ్. అతను మడ్డిలో తీసాడు కదా నాన్న, కొంచెము షూస్కి అంతా మడ్ అయిపోయింది. మడ్ అంటే మట్, మట్ అయింది.
He tore his shirt while climbing the tree. Atan shirt chumpukunadu. Torn means chunchukunadu. How he climbed the tree? Tree climb chesadu kada. Hello Sundar, said Shobhan. Where have you been? Ekkadiki vellavu? Where have you been? I stopped a minute to hand over those birds to their mother, he answered. వాళ్ళ మదర్కి చేర్చాను. వెల్, వీ ఆర్ ఆల్వేస్ థర్డ్ వీ వరే హీరో నువ్వు, మేమందరం అనుకున్నాం నువ్వు హీరో అన్నమాట. రజని స్కాస్టికల్లీ, నౌ వీ నో ఇట్, మేకింగ్ ఫన్ ఆఫ్. స్కాస్టికల్లీ మీన్స్ మీనింగ్ మేకింగ్ ఫన్ ఆఫ్. స్కాస్టికల్లీ మీన్స్ మేకింగ్ ఫన్ ఆఫ్. స్కాస్టికల్లీ మీన్స్ స్కాస్టికల్లీ మీన్స్ మేకింగ్ ఫన్ ఆఫ్. వాట్ మా making fun of. Now we know it, no fun just now. Next, then all three of them laughed heartily. Manaspurthiga vallu navukunaru. They thought it was so foolish that a strong man should take so much trouble just for some foolish pani chesinadu a strong man, worthless pani cheyani aa young birds kosam chaana trouble chesadu ani cheppadanta. Sensing their mockery, Sundar said, gentlemen, I could not have slept tonight if I had those helpless little birds to die in the wet grass. నాకు ఈరోజు నేను వాళ్ళకి హెల్ప్ చేయకోకుండే నాకు అస్సలు నిద్రే పట్టదు. ఇప్పుడు నేను కింద వాళ్ళకి హెల్ప్ చేయకుండా నాకు నిద్ర పట్టేదే కాదు. వాళ్ళు ఆ డ్రై గ్లాస్లోనే చచ్చిపోయేవాళ్ళు అని అన్నాడంట. సుందర్ రోడ్ అహెడ్ లివింగ్ దెమ్ బిహైండ్, నాట్ జస్ట్ వదిలేసి వెళ్ళిపోయాడు బట్ ఫర్ ఎవర్, వాళ్ళని ఎప్పుడు కలవలేదు. హీ బికేమ్ వెరీ సక్సెస్ఫుల్ అండ్ ఆల్సో లవ్డ్ బై ఆల్ ఇన్ హిస్ విలేజ్, అందరి చేత. చూడండి, వెళ్ళిపోయాడు చూడండి, అతను ఒక్కడు వెళ్ళిపోయాడు చూడండి, హియర్ వెళ్ళిపోయాడు. అందరూ అతనికి బాగా ఇష్టపడ్డారంట విలేజ్లో. హీ వాజ్ సూన్ మేడ్ ద లీడర్ ఆఫ్ ద విలేజ్. అతను ఏమైపోయినాడు? లీడర్. హెల్ప్ చేశాడు కదా నాన్న, పేదవాళ్ళకి హెల్ప్ పేదవాళ్ళకి కానీ ఇట్లా బర్డ్స్కి కానీ హెల్ప్ చేశాడు. He brought lot of development and notable changes to his neighborhood. Notable changes, chaana help chesnadu, develop chesnadu. Next, his attitude took him to top. Atani behavior high ga iskelindi. His friends laughed at him, grow at a great speed and regretted for not being a part of him anymore. Chintanchalu, vala friends anta badhapadaru, itaniki manam oka part lo manam undaledi ani. His friends looked at him, grow. అతను ఎదిగేటప్పుడు చూసి రిగ్రెట్, చింతించారు ఫర్ నాట్ బీయింగ్ ఎ పార్ట్, మనము అతని దాంట్లో ఒక్క దాంట్లో కూడా హెల్ప్ చేయలేదని వాళ్ళ ఫ్రెండ్స్ బాధపడ్డారంట నాన్న. షెల్ గో టు ద మేనాంగ్స్, డ్రిప్పింగ్ ఫాల్ డ్రాప్ బై డ్రాప్, ఫ్లట్టర్ మూవ్ ద వింగ్స్ క్విక్లీ, ఫీబల్ అంటే విక్, చిర్ప్ షార్ప్ అండ్ షార్ట్ సాంగ్, ఫస్ కమోషన్, పిటి సింపతి, relentless continuously, cuddled hugged, sarcastically making fun of, repentant regretted. Okay children, now we are going to the grammar part. What is the grammar part in this lesson? For what is this possessive noun? What is nana possessive noun? What is mean by possessive noun? Lies below from the story. Sirma, in that small beautiful village, four friends who were all the carpenters. Who? It's only some old robins. He looked down and saw the little birds fluttering in the cold wet grass. The highlighted words S, telling us they are plural. Yes, so chindante plural. Already we know. Manaku telusu kada nana. Cat, cats. Rat, rats. Child, చిల్డ్రన్. అట్లాంటివి వస్తే ఎస్ యాడ్ చేస్తాం కదా, చైల్డ్కి చిల్డ్రన్ వస్తున్నారు. చిల్డ్రన్స్ ఈజ్ నాట్ యాడెడ్, ఎస్ యాడ్ కాదు. ఓకే చిల్డ్రన్, నో సీ ద సేమ్ బర్డ్స్ బీయింగ్ యూజింగ్ ఏ డిఫరెంట్ వర్డ్. చుమా హిస్ ఫ్రెండ్స్ జాబ్, ఇక్కడ అపాస్ట్రోఫీ ఎస్ వచ్చింది. ఎందుకు వచ్చింది చూద్దాం. హో ఇట్స్ ఓన్లీ అండ్ ఓల్డ్ రాబిన్స్ వాయిస్, ఓల్డ్ రాబిన్స్ వాయిస్. ద లిటిల్ బర్డ్స్ వింగ్స్ ఫ్లటర్డ్ ఇన్ ద కోల్డ్. ఫర్ ఎగ్జాంపుల్,
If you observe closely, you will notice that the highlighted words end with yes. These words are not plural form. He highlighted words yes vachindiga adi plural form kaadu. Cars anna kaaru cars idu vachesi singular plural, but friends vachindiga idi plural kaadu. This is called the possessive forms. Emantaru possessive nouns. ఏమంటారునా, వీ నో దట్ ఏ నౌన్ ఈజ్ ద నేమ్ ఆఫ్ పర్సన్ ఆర్ ప్లేస్ ఆర్ థింగ్. నౌన్ అంటే మనం తెలుసుకున్నాం కదా, పొసెసివ్ నౌన్ అంటే. ఏ పొసెసివ్ నౌన్ షోస్ ఓనర్షిప్ ఆఫ్ దట్ నౌన్. ఇది నాది, నాది అనే చెప్పుకున్నదాన్ని పొసెసివ్ నౌన్. ఓనర్షిప్ ఆఫ్ ద నౌన్. ఆ పోస్ట్ వేసెస్ చూడమా ఇండికేట్స్ పొసెషన్. చూడమా బాయ్స్ క్యాప్, బాయ్స్ క్యాప్, బాయ్స్ యొక్క క్యాప్. ఇది ఎవరి క్యాప్? బాయ్. ఆ బాయ్ యొక్క క్యాప్ కాబట్టి బాయ్స్ క్యాప్ అని వస్తుంది. పొసెషన్ ఓనర్షిప్, బాయ్ అబ్బాయిది కాబట్టి బాయ్స్ వస్తుంది. నెక్స్ట్ గర్ల్స్ ఫ్రాక్, గర్ల్స్ ఫ్రాక్ అది గర్ల్ యొక్క ఫ్రాక్ కాబట్టి ఇలా రాయచ్చు. ఎలిఫెంట్స్ ట్రంక్ ఒకటే, ఒక్కటి ఉన్నప్పుడే ఇలా రాయాలి. ఎలిఫెంట్స్ ట్రంక్. కార్స్ వీల్స్ ఇలాంటివి వచ్చినప్పుడు మాత్రమే పొసెసివ్ నౌన్ రాయాలి. ఓకే చిల్డ్రన్, ఓనర్షిప్ ఆఫ్ ద నౌన్. దీంట్లో టూ ఫార్మ్స్ డివైడ్ అయిపోయాయి అన్న. ఫస్ట్ వన్ ఇస్ సింగులర్, సింగులర్ పొసెసివ్. సింగులర్ పొసెసివ్ ఏంటి? టు మేక్ ఏ సింగులర్ నౌన్ పొసెసివ్, సింప్లీ యాడ్ అన్ అపాస్ట్రఫీ అండ్ ఆన్ ఎస్ టు ఇట్స్ ఎండ్ టు షో దట్ దే ఆర్ talking about the noun. Singular chudma, for example, first one sima, the books cover is orange in color. Orange color to use chesedani antaru singular. Singular, the books cover is orange in color. ఇక్కడ బుక్స్ అనేది ఒక్కటే కాబట్టి మనం ఎప్పుడు పెడుతున్నాం? అపాస్ట్రఫీస్ ముందర పెడుతున్నాం. ఒక్కటే కాబట్టి ఏం పెడుతున్నాం? బుక్ ముందర పెడుతున్నాం. సింగులర్ వచ్చినప్పుడు మాత్రమే ముందు పెట్టాలి. ఎస్ అపాస్ట్రఫీస్ ముందు పెట్టాలి. దిస్ ఈజ్ బుక్ బాసెస్ కార్, అంటే బాస్ యొక్క కార్ కాబట్టి అపాస్ట్రఫీస్ యూ హ్యావ్ టు కీప్ ఫ్రంట్. నెక్స్ట్ అండ్ ఏరోప్లేన్స్ వింగ్ ఆర్ బ్రోకెన్. ఏరోప్లేన్ వింగ్ వచ్చేసి బ్రోకెన్ ఒక్కటే కాబట్టి ఏమొస్తుంది? ఎస్ ముందర వస్తుంది. ముందర వచ్చేదాన్ని సింగులర్ పొసెసివ్. ఏమంటారన్నా సింగులర్ పొసెసివ్. అగైన్ విల్ డిస్కస్. టు మేక్ ఏ సింగులర్ నౌన్ పొసెసివ్, సింప్లీ యాడ్ అన్ అపాస్ట్రఫీ ఎస్ టు ద ఎండ్ టు షో దట్ దే ఆర్ టాకింగ్ అబౌట్ ద నౌన్. సింగులర్ వచ్చినప్పుడు ఎస్ అపాస్ట్రఫీ ఎస్ ముందర వస్తుంది. యూ హ్యావ్ టు రిమెంబర్ సింగులర్ పొసెసివ్ అపాస్ట్రఫీస్ ఎస్ ఎక్కడ వస్తుంది అన్న? ముందర వస్తుంది కంపల్సరీ. నెక్స్ట్ వీఆర్ గోయింగ్ టు ద ప్లూరల్ పొసెసివ్. వాట్ మై నెక్స్ట్ వన్ ఇస్, ఫస్ట్ వీ కంప్లీటెడ్ ద సింగులర్ పొసెసివ్ అండ్ ఫస్ట్ అగైన్ వీ విల్ డిస్కస్ అబౌట్ ద పొసెసివ్ నౌన్స్. ఏంటి మా ఓనర్షిప్? ఓనర్షిప్ ఆఫ్ ఏ నౌన్, నాది. ఇట్ ఈస్ బాయ్స్ క్యాప్, ఇట్ ఈస్ మాధవీస్ పెన్. అలా చెప్పినప్పుడు మాత్రమే సింగులర్ పొసెసివ్ వస్తుంది. సి ద బుక్స్ కవర్ ఈజ్ ఆరెంజ్ ఇన్ కలర్. సింగులర్ వచ్చినప్పుడు ఎస్ ముందర వస్తుంది. వి హావ్ టు రిమెంబర్ సింగులర్ డెఫినెట్లీ. ఇఫ్ యూ కీప్ హియర్ దట్ ఈస్ రాంగ్. ప్లూరల్కి మాత్రమే బ్యాక్ సైడ్ వస్తుంది. ఫర్ ఎగ్జాంపుల్ సినిమా, ప్లూరల్ పొసెసివ్, ప్లూరల్ పొసెసివ్. For plural possessive, when a plural noun ends with a, simply add an apostrophe after the s to make it possessive. Here are example of plural possessive noun. See ma, in the first singular possessive, apostrophe s is here before the s. Now it is after the singular. See ma, the books pages are torn. See, the books. So books, ikkada ikkada for plural.
have to remember. Plural ki, singular ki, ikkada vastundi, plural ki, ikkada vastundi. Okay, see. All the bosses, student mark, bosses anna kada, apostrophe is ekkada undi? Yes, ikkada tarvata undi. Next, aeroplanes, ekkada undi, back side undi. Aeroplanes, wings can be different size. When a plural noun does not end with an S, add an apostrophe and S to make it possessive. Back side petali, aeroplanes. Plural, plural vachinappudu the. Singular vachinappudu friend. You have to remember. Okay children, you have to remember. You have to remember it, okay? You have to remember. If for singular like this and for plural like this. You have to remember it, okay children. Next, when a plural noun does not end with S, add an apostrophe and an S to make it possessive. For example, see here, ma, these are geese's egg. For example, goose. This is the singular. For plural, what, Nana? Geese. Yes, apostrophe S. Where we have to keep for plural? Okay, plural ki ala pettali. Next, women's clothes are colorful. Here also children, women's. Like this. These shops sell children's toys. Child vachesi endi nana singular. For plural, children's. Like this, we have to keep. Okay children, again. Next is possessive nouns joined together. Joined ayyadani possessive nouns joined together. We will discuss it. Again we will discuss ima. What is the possessive noun nana? Possessive nouns means it tells about the ownership. What nana? It tells about the ownership. Ownership vachinappudu the girl's frog, the elephant's trunk also. And singular possessive ki vastundi apostrophe ekkada untundi before s. Plural possessive ekkada vastundi nana after s. Next, plural nouns case vachinappudu these are geese's eggs. Women's clothes are colorful. These shops sells idi ekkada vastundi s normal gane children's toys. Okay children, next is possessive nouns joined together. When two nouns together talk about the same thing, వేరే వాళ్ళు నౌన్స్ సేమ్గా చెప్పినప్పుడు ఎట్లా వస్తుందో చూడాలి. ఫర్ ఎగ్జాంపుల్ సీమా, when two nouns together talk about the same thing maatladinappudu yes after the second noun. See ma, I read about cancer dangers adventures. Manam deni gurinchi maatladutunnamo, evari gurinchi? వీళ్ళిద్దరి గురించి మాట్లాడుతున్నాం కాబట్టి ఏమొస్తుంది? ఎస్ ఫ్రెండ్ వస్తుంది. ఓకే, ఇద్దరి గురించి సేమ్. నెక్స్ట్ చూడండి, ద సాల్ట్ అండ్ పెప్పర్స్. ద సాల్ట్ అండ్ పెప్పర్స్ ఫ్లేవర్స్ ఆర్ వెరీ డిఫరెంట్. చెప్పేటప్పుడు ఎస్ అపోస్ట్రోఫీ ఎస్ ఇక్కడ పెట్టాలి, ముందరే పెట్టాలి, ఎస్ ముందరే పెట్టాలి. జూపిటర్ అండ్ సాటర్న్స్ అట్మాస్ఫియర్ ఆర్ నాట్ ఫేవరబుల్ ఫర్ లివింగ్. జూపిటర్ అండ్ సాటర్న్ సేమ్
ప్లానెట్స్ కదా నానా, అప్పుడు ఏమొస్తుంది? ఎస్ అపోస్ట్రోఫీ ఎస్ ముందర వస్తుంది. సో ఇట్ ఈస్ కాల్డ్ ద పొసెసివ్ నౌన్స్ జాయింట్ టుగెదర్. జాయింట్ టుగెదర్ ఏమంటారు నానా? పొసెసివ్ నౌన్స్ని జాయింట్ టుగెదర్ ఏమంటారు? హ్యాన్సెల్ అండ్ గ్రెటెల్ ఇద్దరి గురించి చెప్తున్నాం కాబట్టి ఎస్ ఎక్కడ వస్తుంది? ముందర వస్తుంది. ద సాల్ట్ అండ్ పెప్పర్స్ ఫ్లేవర్స్ ఆర్ వెరీ డిఫరెంట్. సాల్ట్ ఫ్లేవర్ వేరే, పెప్పర్స్ ఫ్లేవరే కదా. ఇద్దరి గురించి చెప్పేటప్పుడు కాబట్టి ఎస్ అపోస్ట్రోఫీ ముందర వస్తుంది. నెక్స్ట్ జూపిటర్ అండ్ సాటర్న్ సేమ్ ప్లానెట్స్ కదా నా. సేమ్ ప్లానెట్స్ వచ్చినప్పుడు వాట్ వీ హ్యావ్ టు పుట్? అపోస్ట్రోఫీ ఎస్ ముందర వస్తుంది. నెక్స్ట్ ఇన్ ద సేమ్ క్లాస్ ఇన్ ద సేమ్ కేసెస్ వీఆర్ ద వేర్ ద టూ నౌన్స్ హ్యావ్ డిఫరెంట్ పొజిషన్స్ డిఫరెంట్ పొజిషన్స్గా ఉన్నప్పుడు అపోస్ట్రోఫీ ఎస్ వేరేగా పెట్టాలి. ఫర్ ఎగ్జాంపుల్ రామ్స్ అండ్ రాజూస్ దీనిలో వీళ్ళిద్దరు డిఫరెంట్ కదా, పేరు ఇద్దరు కదా, రామ్ ఒకడు ఉన్నాడు అండ్ రాజు ఉన్నాడు. కార్స్ ఆర్ ఆఫ్ డిఫరెంట్ కలర్స్ డిఫరెంట్ కలర్స్ ఉన్నాయి కదా వాళ్ళిద్దరివి ఇద్దరు అదే సేమ్ వచ్చిందంటే వేరే వచ్చింది. అదే సేమ్ వచ్చిందంటే రామ్స్ అండ్ క్రిష్ కార్ ఆర్ ఆఫ్ సేమ్ కలర్స్ అని వచ్చింది. కానీ ఇక్కడ డిఫరెంట్ వచ్చింది కాబట్టి ఏమొస్తుంది? రామ్ కార్ వచ్చేసి బ్లాక్ కలర్, క్రిష్ కార్ వచ్చేసి ఎల్లో కలర్. కాబట్టి అపోస్ట్రోఫీస్ ఇలా వస్తుంది, ఒక్కొక్క పర్సన్కి వస్తుంది. నెక్స్ట్ సీత అండ్ గీతాస్ ఫ్రాక్స్ ఆర్ బ్యూటిఫుల్. సీతా ఫ్రాక్ గీతాస్ ఫ్రాక్ ఇద్దరు పర్సన్స్ గురించి చెప్తున్నాం కాబట్టి ఏమొస్తుంది? అపోస్ట్రోఫీస్ ముందర వస్తుంది. రవీస్ అండ్ అహ్మద్స్ ర్యాకెట్స్ ఆర్ ఆఫ్ సేమ్ బ్రాండ్. వీరిద్దరికి సేమ్ బ్రాండ్ వచ్చినాయి కాబట్టి ఏమొస్తుంది? ఇక్కడ ముందర ఇక్కడ ఒకటి వస్తుంది, ఇక్కడ ఒకటి వస్తుంది, ముందర వస్తుంది పొజిషన్. ఓకే, యూ హ్యావ్ టు రిమెంబర్ ఇండెఫినెట్ పొజిషన్స్. ద పొజిషన్ ఫామ్ ఈజ్ యూజ్డ్ విత్ నౌన్స్ రెఫరింగ్ టు పీపుల్ కానీ, గ్రూప్ ఆఫ్ పీపుల్ కానీ, ఒక కంట్రీస్ కానీ. అప్పుడు ఏం యూజ్ చేయాలా? బిలాంగింగ్ బిట్వీన్ వన్ థింగ్ అండ్ అనదర్ వచ్చినప్పుడు ఇది, వన్స్ వచ్చినప్పుడు ఇలా రాయాలన్న, అనదర్ వచ్చినప్పుడు అనదర్స్. ఇండెఫినెట్ పొజిషన్స్ అంటే ఇండెఫినెట్గా ఎనీబడీస్, ఈచ్ అదర్స్, ఈచ్ వన్స్, నో బడీస్, నో వన్స్, సమ్ వన్స్, సమ్ బడీస్. సంబడీ ఈజ్ నాట్ ఇన్ ద క్లాస్, దీనికి పొజిషన్కి ఇట్లా ఇలా వస్తున్నారు సంబడీస్. ఓకే, ఇలా వచ్చి ఇండెఫినెట్ పొజిషన్స్ కంపల్సరీ గ్రూప్ ఆఫ్ పర్సన్ కానీ ఒక పీపుల్ కానీ వస్తుంది. యు హ్యావ్ టు రిమెంబర్ ఇండెఫినెట్ పొజిషన్కి ఇలా వస్తుంది అన్న. ఇండెఫినెట్ పొజిషన్ వన్, వన్స్, అనదర్స్, ఎవ్రీబడి లైక్ సచిన్, ఎవ్రీబడి లైక్ సచిన్ అట్లా వచ్చినప్పుడు ఇలా రాయాలి. ఇండెఫినెట్ పొజిషన్స్ ఉన్నప్పుడు యు హ్యావ్ టు రైట్ లైక్ దిస్. ఓకే చిల్డ్రన్, యు హ్యావ్ టు రిమెంబర్ అగైన్ ఐ డిస్కస్ అబౌట్ వాట్ ఈస్ పొజిషన్ అంటే ఏంటన్నా? ఇట్ షోస్ ద ఇంపార్టెన్స్. అపోస్ట్రోఫీ వచ్చినప్పుడు ఏంటి మా ఇంపార్టెన్స్? నాది, ఎలిఫెంట్స్ ట్రంక్, బాయ్స్ కార్. ఇంకోటి సింగులర్ పొజిషన్ వచ్చినప్పుడు అపోస్ట్రోఫీ ఎక్కడ వస్తుంది? ముందర వస్తుంది, ఎస్కి ముందర వస్తుంది. ప్లూరల్ పొజిషన్కి బ్యాక్ సైడ్ ఎస్, ఎస్ తర్వాత వస్తుంది. ఇప్పుడు చూడండి ప్లూరల్ వచ్చినప్పుడు దీనికి గూస్, గూస్కి ప్లూరల్ ఏంటి మా గీసెస్, ఇలా వస్తుంది. ఉమెన్స్కి ఇలా వస్తుంది, చైల్డ్కి చిల్డ్రన్స్కి ఇలా వస్తుంది. ప్లూరల్ వచ్చినప్పుడు, ప్లూరల్ వచ్చినప్పుడు చిల్డ్రన్స్ టాయ్స్ అని వస్తుంది. పొసెసివ్ నౌన్స్కి సేమ్ సాల్ట్ అండ్ పెప్పర్స్ ఒక్కటే ఉన్నాయి కానీ చేంజ్ వేరే ఉన్నాయి కాబట్టి సాల్ట్ పెప్పర్స్ ఫ్లేవర్స్ వేరే అని చెప్పడానికి మనం ఏం యూజ్ చేస్తాం? ఎస్ ముందరకు వస్తుంది. ఇవి కార్స్ డిఫరెంట్ కలర్స్ ఉన్నాయి కాబట్టి అపోస్ట్రోఫీస్ ఒక్కొక్క పర్సన్కి వస్తుంది. ఇండెఫినెట్ పొజిషన్కి మాత్రం వచ్చినప్పుడు వన్కి వన్స్ వస్తుంది, అనదర్కి అనదర్స్ వస్తుంది. అపోస్ట్రోఫీస్ అనదర్కి అనదర్స్ ఇలా వస్తుంది, అనదర్కి అనదర్స్, సమ్వన్కి సమ్వన్, సంబడికి సంబడీస్. ఓకే చిల్డ్రన్.